ހެލޯ. މިފަހަރު މި ރިވިއު ކޮށްލަނީ މާވެލްސް އެވެންޖާސް. އެވެންޖާސް އެނައުންސް ކުރި ހިސާބުން ފެށިގެން އެކި މީހުންގެ އެކްސްޕެކްޓޭޝަންސް ހުރީ އެކި ގޮތަށް. So, did the game deliver or not? That is the question. އަސްލު މިހާރު އަހަރުމެން މި އާންސަރ ކުރަން މި އުޅޭ އެއްޗަކީ. ސޯ، ސްޓޯރީއަށް ބަލާލަފިއްޔާމު، މި ގޭމަކީ ބޮޑަށް މަލްޓިޕްލޭޔަރ ފޯކަސް ކޮށްފަ އިންނަ ގޭމެއް ކަމަށް ވިޔަސް، މި ގޭމްގެ މެއިން ސްޓޯރީ އަސްލު ބޮޑަށް މި ހިނގަނީ ސިންގަލް ޕްލޭޔަރ ކެމްޕޭންގެ ތެރޭގަ. މި ސިންގަލް ޕްލޭޔަރ މޯޑްގަ މި އިންނަ ސްޓޯރީގެ މެއިން ކެރެކްޓަރަކީ ކަމާލާ ޚާން، who is actually already an established character މާވެލް ކޮމިކްސްގަ. ދެން މި ގޭމްގެ ސްޓޯރީގަ ކަމާލާ މި ފަށަނީ މި as a girl, as a young girl, and she is a huge fan of the Avengers. ގޭމްގެ ކުރީކޮޅުގަ މި ހުންނަނީ ވެސް އެކަހަލަ ސެޓިންއެއްގަ where you meet up with your Avenger heroes in some sort of convention. ސޯ ކަމާލާ އަސްލު މި އޭނަގެ ހީރޯޒާ މީޓް ކުރާއިރު ވަރަށް ބޮޑަށް އަހަރުމެން އެބަ ރިލޭޓް ކުރެވޭ އެކަލަ އެކަ ފޭންއެއްގެ ހައިސިއްޔަތަކުން. މިސާލަކަށް އެ އަހަރުންގެ ހީރޯސް، ސުޕަ ހީރޯޒާ މީޓް އަޕް ވެއްޖެއްޔާމުން މި އަންނަ ކަހަލަ ރިއެކްޝަންސްތައް. So it's a pretty nice touch there, I would say. ދެން މި ގޭމްގެ ހަމަ މި ސްޓޯރީގެ މެއިން ތީމަކީ ދަ ހީރޯސް ޖާނީ. ކަމާލާޔަށް ވަކި ހިސާބަކުން މި ގޭމްގަ ދިމާވާ ކަންތައްތަކަކުން އެބަ ލިބޭ ސުޕަ ޕަވާސްތަކެއް. އަދި މީގެ އިތުރުން މި ހާދިސާތަކުގެ ސަބަބުން މި ވޯލްޑް މި ބަދަލުވަނީ ފުދޭވަރަކަށް ލޯ އެންފޯސްމަންޓް ޑިސްޓޯޕިއާއަކަށް. އަދި މީގެ އިތުރުން އެވެންޖާސް ވެސް އެބަ މި ސްޕްލިޓް އަޕް ވޭ އަނެއް މި ކަންތައްތަކާ ގުޅިގެން. ސޯ، ކަމާލާޔަށް މި ސުޕަ ޕަވާސް ލިބުމާއެކީ އޭނަގެ ލައިފަށް އަންނަ ބަދަލުތަކާ، އޭނަ ނަގާ ޑިސިޝަންސްތަކާ، މީގެ އިތުރުން އޭނަ ދާ ޖާނީގަ އެހެން އެވެންޖާސްތަކާ ދިމާވާ ޕޮއިންޓްސްތަކާ، އަދި how she helps in reassembling the Avengers. That is a very big part of the story there. އެހެންވީމަ އަސްލު މި ރަނގަޅު ޕޮޓެންޝަލެއް އެބަ. އެހެންނަމަވެސް މީގަ މި ވާގޮތަކީ މި ސްޓޯރީގެ ވަރަށް ބައިވަރު ޕްލޮޓް ޑިވައިސަސް އެބަހުރި، މި ވަރަށް ބައިވަރު ކޮންވީނިއަންސަސްތަކާ، ވަރަށް ބައިވަރު ކޮއިންސިޑެންސަސްތަކަށް އަނެއް އައިސް. އެހެން ވާގޮތަކީ އެކަހަލަ އެއްޗެހި ގިނަވާން ފެށީމަ މި ސްޓޯރީގެ ރިޗްނަސް، ސްޓޯރީގެ މި ކޮލިޓީ ޑްރޮޕް ވާތަން އެބަ ފެނޭ. މީގެ އިތުރުން ހަމަ މި ކަމާލާގެ ކެރެކްޓަރ ފުދޭވަރަކަށް ރަނގަޅަށް މީގަ ގެނެސްދީފަ އިނަސް، އެހެން ކެރެކްޓަރސްތައް މީގަ އެހާ ރަނގަޅަށް ގެނެއްސަ ނެތްކަން ފާހަގަވޭ، which is a problem because this game has a lot of powerful characters who have a lot of powerful stories. އެމީހުންގެ އަމިއްލަ މި ސައިޑަށް ބަލާފިކަމަށް ވެއްޖެޔާމުން ވެސް. އެންޑް މީގެ އިތުރުން ފުދޭވަރަކަށް ޑިސަޕޮއިންޓިން މި ގޭމްގަ ފީޗަރ ކުރާ ވިލަންސްތަކަކީ މި ވަރަށް އަންރިމާކަބަލް މަދު ވިލަންސްތަކެއް. މާވެލް ޔުނިވާސްއަކީ ވަރަށް ޑައިވާސް، ރިޗް ޔުނިވާސްއެއް. ބައިވަރު ބައިވަރު ވިލަންސް، ބައިވަރު ބައިވަރު ކެރެކްޓާސް އެބަހުރި މީގަ ނެރެވެން. އެކަމަކު، it's disappointing that އަނެއް they didn't go with އެގޮތަށް multiple villains or complex characters މިހެން ގެންނަން މީގެ ތެރެއަށް. So that was disappointing. ގޭމް ޕްލޭ ބަލާފިކަމަށް ވެއްޖެޔާމުން މި އެވެންޖާސްގެ އެބައުޅޭ ރަނގަޅަށް ދިޔަ ބައެއް ކަންތައްތައް ވެސް އަދި މީގެ އިތުރުން މި އިމްޕްރޫވް ކުރެވެން ހުރި ބައެއް ކަންތައްތައް ވެސް. ސޯ، ރަނގަޅަށް ދިޔަ އެއްބަޔަކީ ކޮމްބެޓް ލޭއައުޓް. އެ ހުރިހާ ކެރެކްޓާސްތަކަށް ވެސް އެބަހުރި ޖެނެރަލް ކޮމްބެޓް ލޭއައުޓެއް ގޮތުގަ ހަމަ ދަ ސޭމް ފަންކްޝަންސް. މިސާލަކަށް ލައިޓް އެޓޭކްސް، ހެވީ އެޓޭކްސް، މި ތްރޯއިން އެޓޭކްސް، ދެން އައިސް މި އިވޭޑިން، ބްލޮކް ކަހަލަ އެއްޗެހި. These are the same for everybody. This is important because މި ގޭމްގަ ޖެހޭނެ އިރުއިރުކޮޅާ މި މީހުން ސްވިޗް ކުރަން. ސޯ، މީހުން ސްވިޗް ކުރާއިރު އެމީހުންގެ ސޭމް އެޓޭކް ލޭއައުޓްސް ހުރިކަމަށް ވެއްޖެއްޔާމުން، it becomes easy މި މީހުން ބޭނުން ކުރަން. ހަމަ އެއާއެކީ މި ކެރެކްޓާސްތަކުގެ އެބަހުރި ހަމަ ޔުނީކް ފީޗާސްތަކެއް، ވިޗް އެ ފީޗާސްތައް ބޭނުންކޮށްގެން ކެރެކްޓާސްއާއެކީ އެ ޔޫސް ކުރާއިރު، ފައިޓް ކުރާއިރު، it becomes a unique experience. މިސާލަކަށް، Tony Stark has more aerial capabilities because he can fly. ދެން ހަލްކް ވެއްޖެޔާމުން، he has more defensive abilities, so he can tank a lot of damage. އެކަހަލަ ބައިވަރު ފީޗާސްތައް ހުންނާތީ، it's always interesting and a fresh experience when you play with each of your characters މިގޮތަށް. ހަމަ މިއާއެކީގަ މި ގޭމްގެ ތެރޭގަ މި ހުންނަ ކުއިކް ޓައިމް އިވެންޓްސްތަކާ މި އަންނަ މި އެކްޝަން ސީކުއެންސަސްތައް، they are pretty good in the sense that, you know, chase sequences, escape sequences, you know, heavy combat, quick time events ކަހަލަ އެއްޗެހި، މި ކަހަލަ އެއްޗެހިން ވަރަށް އަންޗާޓެޑް ފީލިންއެއް އާދޭ. And it's really exciting to go through each of these phases when they come up. ދެން މީގަ ފާހަގަކުރާ ބައެއް މައްސަލަތަކަކީ that this game has a lot of glitches. އަޕްޑޭޓް ކުރި ފަހުން ވެސް އަނެއް މި ހަމަ ބައެއް ކަހަލަ ގްލިޗެސްތައް އެބަ އާދޭ، ހާއްސަކޮށް މަލްޓިޕްލޭޔަރ ކުޅޭއިރު މީތި ފާހަގަވި. މި ގޭމްގެ މެއިން އެސްޕެކްޓަކީ މަލްޓިޕްލޭޔަރ ކަމަށް ވާއިރު މި ކަހަލަ މައްސަލަތައް އައިމަ it's a problem. އަދި މީގެ އިތުރުން މަލްޓިޕްލޭޔަރގަ އަންނަ އިތުރު މައްސަލަތަކަކީ މަލްޓިޕްލޭޔަރގަ ގޭމް މޯޑްސް are pretty much the same. You go to a place, kill some enemies, go to the next checkpoint, ހަމަ އަނެއްކާވެސް އެހެން ތާކަށް ގޮއްސަ މީހުން މަރާފަ ހަމަ އަނެއްކާވެސް އަނެއް މި ދަނީ ކުރިއަށް ގޮއްސަ. އެހެން ގޮސް ސްޓޭޖް ނިމުނީމަ ނިމުނީ. އެހެމަ you are doing the same thing, you get bored very quickly if this is the only game mode available. ދެން ލެވެލް ޑިޒައިން ވެސް އެހާ ރަނގަޅެއް ނޫން މި މަލްޓިޕްލޭޔަރގަ. ތެދަށް ބުނަންޏާމު ވަރަށް މި ފްލެޓްކޮށް ވަރަށް ބްލޭންޑްކޮށް ހުންނަ ސެޓަޕްސްތައް ހުރި ގިނަ ފަހަރު އަނެއް މި މަލްޓިޕްލޭޔަރގަ. So it's a problem. ދެން އެ ތެދަށް ބުނަންޏާމު މި ގޭމްގެ އިންޓަފޭސް ވެސް، މި ޔޫޒަރ އިންޓަފޭސް، ފޮޓޯ މޯޑް ކަހަލަ އެއްޗެހި ވަރަށް ކްލަންކީ ކަމަށް ފާހަގަވޭ. So I think it's a problem. ވިژުއަލްސް އަށް ބަލާލައިފިކަމަށް ވެއްޖެޔާމު އެވެންޖާސްގެ އެބައުޅޭ ރަނގަޅަށް ދިޔަ ބައެއް ކަންތައްތަކާ some not so good parts as well. ކެރެކްޓަރ ޑިޒައިންސް އަށް ބަލާލައިފިކަމަށް ވެއްޖެޔާމު they look pretty good. ހާއްސަކޮށް ޓޯނީ ސްޓާކް، ތޯރ ކަހަލަ ކެރެކްޓަރސްގެ އާމޯ އެއްޗިއްސަށް ބަލާފިޔާމު ވަރަށް ރީތިކޮށް އެބަ ފެނޭ ޑީޓެއިލްސްތައް. އެހެންނަމަވެސް އެކަ ފޭޝަލް ފީޗާސް އޮފް ދަ ކެރެކްޓަރސް ވަރަށް ގިނަ މީހުން ކުރީއްސުރެން ފާހަގަކުރި އެއްޗެއް ކަންނޭނގެ މީ. And they still look a little off in the final versions as well. ދެން ވޯލްޑް ޑިޒައިނަށް ބަލާފި ކަމަށް ވެއްޖެޔާމު ބައެއް levels are very well detailed in the visuals. މިސާލަކަށް އެރިޒޯނާ ޑެޒަޓް ކަހަލަ ތަންތަން، they look pretty good. އެހެންނަމަވެސް ބައެއް other environments like jungle environments and some urban environments ތަންކޮޅެއް ބްލޭންޑް ހެން ހީވާތީވެ، I think the consistency މައްސަލައެއް އެބައުޅޭ އެތާގަ. So ސްކޮޔާ އެނިކްސް، ކްރިސްޓަލް ޑައިނޭމިކްސް މި މީހުންނަކީ އަސްލު މިއަށްވުރެ ރަނގަޅު ބެންޗްމާކެއްގަ ސްޓޭންޑަޑެއްގަ އޮޕަރޭޓް ކޮށްފަ ތިބި ކުރާ ބައެއް. So I think they could have done better. ސައުންޑް ޓްރެކަށް ބަލާލައިފިކަމަށް ވެއްޖެޔާމުން ހަމަ މިތާގަސް މި ވާގޮތަކީ އެއްކަލަ ޕޮޓެންޝަލް އެބަހުރި އެކަމަކު ރިއަލައިޒް ނުވާ މައްސަލައެއް އެބައުޅޭ. ސޯ މި ގޭމްގަ this is about the Avengers. They're a very powerful, iconic set of characters, brand. މިކަހަލަ ބަޔަކަށް ސޫޓަބަލް ވާ ކަހަލަ ވަރުގަދަ މެމޮރަބަލް ތީމްސް ނޫނީ ސައުންޑް ޓްރެކްސް ތަކެއް ނެތޭ އެހާ ފާހަގަވެފައި މި ގޭމްގަ. So I would say that this is a problem because ސުޕަހީރޯސްގެ ވާހަކަ ދައްކާއިރު their presence is very important, like the setup of how they present themselves is part of their appeal. މިތާގަ އެކަހަލަ އެއްޗެއް ނެތީމަ ނޫނީ އެހާ ވަރުގަދަ އެއްޗެއް ނެތީމަ އެބައުޅޭ އެ ޕްރެޒެންޓޭޝަންގެ އިޝޫއެއް އަސްލު. And I would say that it would have added much value to the gameplay experience. ސްޓޯރީ މޯޑްގަ އަންނަ ބައެއް ކަހަލަ ކީ ޕޮއިންޓްސްތަކުގަ އަންނަ ސައުންޑް ޓްރެކްސް are okay, but still forgettable. ސޯ، ޕޯސްޓް ގޭމް ޕްލޭ ބަލާފިކަމަށް ވެއްޖެޔާމު މި ގޭމްގެ އަސްލު މި މެއިން އެއްޗަކަށް ވެސް މި އިންނަނީ މަލްޓިޕްލޭޔަރ. So that's going to be the main focus އަނެއް މި ގޭމްގެ ސްޓޯރީ މޯޑް ނިންމާފަ. ދެން މި ހަމަ މަލްޓިޕްލޭޔަރގެ ކޮންމެ ވަކި ކެރެކްޓަރަކަށް އިންނާނެ ވަކިން ލެވެލް އަޕް ކުރެވޭ ގޮތަށް. So if you want to level up everyone, you have to play އެންމެން ނަގަން ވަކިން ހަމަ. So you have a lot of hours އެގޮތަށް ކުޅެވިދާނެ. އެހެން ނަމަވެސް މި ލިމިޓެޑް ގޭމް މޯޑްސްއާ ލެވެލް ޑިޒައިނިންގެ އިޝޫސްތަކާ އެއްޗިހި އުޅޭތީވެ، އެ ކުރަންވާ އަސްލު މެއިން ކަންތައް ދެން އެ ކުރެވުނީ، ލައިކް، އެންމެ ދެތިން ފަހަރު ކުޅެލީމަ، like, you will be doing the same thing over and over again. So މަ އޭތި ކުޅެގެން އޭތި ފޫހިވެއްޖެ ގާތްގަނޑަކަށް އެއް ދުވަސްގެ ތެރޭ. So it's unfortunate. އަސްލު އެހެން ބުނެވިގެން ނުވާނެ ކަންނޭނގެ މި އެވެންޖާސް ގޭމެއްގަ where you play with some of the most powerful and interesting heroes that you follow. ދެން މައިކްރޯ ޓްރާންސެކްޝަންސްގެ ސައިޑަށް ބަލައިފިކަމަށް ވެއްޖެޔާމު އީއޭ ގޭމްސް ހާ ގޯހެއް ނޫން، in the sense that ބޮޑަށް މި އިންނަނީ ކޮސްމެޓިކްސް އަނެއް މި އަޕްގްރޭޑްސްތަކާ އެއްޗިއްސަށް ފޯކަސް ކުރާ ކަހަލަ އެއްޗެއް އަނެއް މި މައިކްރޯ ޓްރާންސެކްޝަންސްގަ. So it's not as bad as EA, I guess. މި ދެން މީގެ އަނެއްކޮޅު ވާގޮތަކީ، ސްކޮޔާ އެނިކްސުން އެބަ ޕްރޮމިސް ކުރޭ ދެން އަނެއް މި ފިއުޗަރ ޑީއެލްސީސްގަ ތަންކޮޅެއް ޕޮޕިއުލަރ ކެރެކްޓަރސް ލައިކް ހޯކްއައި، ސްޕައިޑަމޭން ކަހަލަ ކެރެކްޓަރސްތައް އެޑް ކުރާނެ ކަމަށް. ހައުއެވަރ، އެ ގޭމް ޕްލޭ މޯޑްސްއަށް ބަދަލު ނުގެންނަ ކަމަށް ވެއްޖެޔާމު، އެއަށް ވެރައިޓީ ނުގެންނަ ކަމަށް ވެއްޖެޔާމު، you will just be doing the same thing with just other characters. އިތުރު މާބޮޑު ޗޭންޖެއް ނާންނާނެ އެއަކުން. There. If you get it right, copy everything. We'll find you.